สืบสานกุศล ความดีเติมตน ดีกว่านั่งเคล้าของขลัง พระเครื่องตะกรุด ปลุกเสกว่าแสนฉมัง คาดมั่วแขนมั่ง มัวนึกว่ายังได้คุ้ม อันธพาลเกลื่อน เสาะหาเอามาปลอบขวัญ ยังตายเกลื่อนกัน ชีวันดับพลันอยู่หลุม ธรรมะต่างหาก ดึงจากนรกตกขุม เป็นเครื่องคอยคุ้ม เพราะเป็นพระองค์จริง กรรมดี ดีกว่าวัตถุมงคล ทำดีในตน ผู้คนไหนอยากจะยิ่ง เป็นโจรไร้ธรรม ก่อกรรมจิตใจผีสิง ไม่โดนปืนยิง ก็ยิ่งเหมือนตายเกินตาย กรรมดีดีกว่า นำพาเหนือกรรมหลุดพ้น หมั่นดูแลตน ให้ตนเกิดผลผ่องใส เมื่อบริสุทธิ์ ผ่องผุดทั้งกายและใจ จะจำเป็นไหม ต้องใช้วัตถุมงคล ท่านพุทธศาสนิกชน ต้านผู้ฟังตังหลายอันเป๋นตี้ฮัก เป๋นตี้นับถือของตุ๊เจ้าวัดหนองตองต๋นนี้ มาปบกั๋นอีกเนาะ ในรายก๋านปกิณกะแห่งธรรมะ สัพเพเหระ อันน้อยนี่น้อย ปะกั๋นเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ เป๋นเวลา 30 นาทีโดยประมาณนะ ก่อนอื่นตี้จักได้อู้ได้จ๋าอะหยังออกไปกับป้อออกแม่ออก ออกมาไหว้พระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ และสาธยายมนต์โพชฌังคปริตร ตั้งจิตอธิษฐานถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา เอาว่าพร้อม พร้อมกั๋นไปเน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉ จามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสส ปัง กิลาเน ทุกขิเต ทิสสวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ด้วยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทโพชฌังคปริตรอันศักดิ์สิทธิ์นี้ อาตมาขอตั้งจิตอธิษฐาน ขอถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์นั้นได้ทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยกายและใจแข็งแรงดุจดั้งเดิม ขอพระองค์จงมีพระชนมายุ ยิ่งยืนนานได้ 120 พระพรรษา ยิ่งยิ่งขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศตักเตือนเรื่องฟ้าเรื่องฝน ว่าจะมีฝนทิ้งทั่วทุกภาค แต่พี่น้องภาคใต้ น้ำจึงนองท่วมบ้านท่วมจอง ก๋านคมนาคมก็ลำบาก เหมือนกับพี่น้องตางเหนือเฮาตี้ผ่านมา นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ตะวาเมื่อเจ๊า เถิงต๋อนสายก็ยังมีฝนตกอยู่ตี้หนองตอง แล้วตะวานี้ญาติโยมตื่นเจ๊ามา ก็ออกจากวัดไป 6 โมง 30 กว่านาที ไปตี้วัดแม่อายหลวง อำเภอแม่อาย จังหวัดเจียงใหม่ ไปเถิงตี้ปู๊นก็ 10 โมงป๋าย ก็เรียกว่าฉันข้าวเจ๊าในรถ ต๋ามเวลาต๋ามโอกาส ไปแวะหั้นแวะนี่หน้อยนึ่ง เปื้อไปถ่ายเบา ไปเถิงปู๊นเปิ้นก็สวดมนต์กั๋นละ ปู๋จาโอกาสเป๋นตาน ถวายวัตถุปัจจัยไทยธรรมแด่พระสงฆ์ แต่วานี้มีพระเดชพระคุณหลวงพ่อพระเทพปริยัติ ตี้ปรึกษาเจ้าคณะภาค 7 เป๋นประธานสงฆ์ พร้อมหลวงปู่วัดน้ำบ่อหลวง หลวงพ่อจังหวัด นอกนั้นก็เป๋นพระสงฆ์องค์ข้าเจ้า แต่วานี้เปิ้นเล่าสู่ฟังว่าสถานตี้จัดมีก๋านเจริญพุทธมนต์ทำบุญนั้นน่ะ เอาจัดไปจัดดีจัดงาม ฝนกระหน่ำ ตุ๊เจ้าพระเณรนี่ปากั๋นขนครอบขนครัวขนเต็นท์ ขนผ้าพรมไปอย่างล่นกั๋นวุ่น แจ้งบ่แจ้ง ตี 3 ตี 4 ก็ยังบ่หยุดเตื้อ ปอแจ้งขึ้นมาก็เม็ดฝนจางไป ก็เลยปากั๋นจัดสถานตี้หั้นใหม่ ญาติโยมป้อออกแม่ออก แต่วานี้มีศรัทธาไปร่วมมากปอสมควร วัดแม่อายหลวงเนี่ยเป๋นเมืองนี้เปิ้นมีเนื้อตี้ 14-15 ไร่ เปิ้นอบรมสมโภชพระพุทธรูป เจดีย์ กุฏิเนาะ เสร็จเรียบร้อย เงื้อปอนเรียบร้อย ก็ไปฉันเพลกับครูบาอาจ๋ารย์ ฉันเพลเรียบร้อยก็กลับ อันนั้น มาเถิงวัดก็จะ 5 โมงเย็น แวะหั้นแวะนี่ต๋ามภาษาคนขับ แต่ตุ๊เจ้าก็ได้ลงก็ต๋ามปั๊มน้ำมันเต้านั้นเอง ดังนั้นญาติโยม แต่ว่ายังมีฝนตกมิดมอดมิดมอดมาเถิงวัด เถิงบ่หันแสงแดดอะนะ แต่ก็ขึ้นไปป๊นเจียงดาวไปสักกำก็ได้หันแสงแดด โอ้ย อุณหภูมิแต่วานี้ 33 องศา ลดมาเหลือ 17 ลมเย็นแล้วเนาะ ได้ตุ้มผ้า ได้ห่มผ้ากั๋นละ เมื่อมาเถิงวัดญาติโยม พลบค่ำมาก็อาบน้ำอาบท่า เดี๋ยวก็พักผ่อน ไหว้พระสวดมนต์พักผ่อน ในบรรยากาศตะวาเนี้ย อากาศนั้นญาติโยม มันมืดครึ้มไปทุกสารทิศนะ ก็ยังมีอยู่เรื่องฝน ฉะนั้นญาติโยม ของบ่เกิดมันก็จะเกิด แผ่นดินไหวก็ไหวแล้วนะ ตางอำเภอสันทรายก็ฮู้สึกกั๋นอยู่ เพราะฉะนั้นในชีวิตนี้อย่าตั้งอยู่ในความประมาทเน่อ ก็ต้องเตือนกั๋นไว้ตลอดเวลา อย่าประมาท ทุกสิ่งทุกอย่างนั้น มันเกิดขึ้นเฮาจะฮู้ได้ เพราะว่าก๋านสัมผัสของอายตนะตี้มีในตั๋วของเฮาเนี่ย ตังต๋า ตังหู จมูก ลิ้น ก๋ายและใจ๋ เมื่อทุกสิ่งมันเกิดขึ้น ต๋าได้หัน หูได้ยิน เนาะ ตลอดจ๋นทุกสิ่งทุกอย่างมันมาสัมผัส ตังลิ้น ตังก๋าย ตังใจ๋ นะ ตังหูดัง เนี่ย ญาติโยม เฮาจะฮู้ว่านั่นคือหยัง เมื่อเกิดความสัมผัสเกิดขึ้นนั้น ความถูกต้องเกิดขึ้นนั้น มันอาจจะเป๋นสุขพ่องตุ๊กข์พ่อง หรือบ่สุขบ่ตุ๊กข์ เหมือนหูโยมได้ยินเสียงธรรมะจากตุ๊เจ้าวัดหนองตอง ได้ร่วมสวดกับตุ๊เจ้าวัดหนองตอง หูได้ยิน แต่ต๋าไม่เห็น นะ หูดังบ่ได้กลิ่น ลิ้นบ่ได้ลิ้มรส ก๋ายบ่ได้สัมผัส แต่ใจ๋นั้นฮู้ บัดนี้คือเสียงของตุ๊เจ้าวัดหนองตอง เมื่อได้ยินเสียงธรรมะ บางครั้งนั้นใจ๋ก็อาจจะเป๋นอารมณ์ในตางตี้ดีตี้ชอบ เรียกว่าอิทธารมณ์ อารมณ์ตี้ชอบ ชอบในเสียง ชอบในแห่งธรรมะ ก็มีความสุขได้ แต่ถ้าหากว่าหูได้สัมผัสกับเสียง ใจ๋นั้นญาติโยมปอสัมผัสได้ในเรื่องของธรรมะ ก็อาจจะเกิดตุ๊กข์ได้ เกิดตุ๊กข์เพราะเหตุใด ไม่อยากจะฟัง ไม่อยากจะได้ยิน นะ คือบ่อยากจะฟัง บ่อยากจะได้ยิน ใจ๋ก็เป๋นอารมณ์หวั่นไหว อาจจะมีความคิดอีกอย่างใดอย่างนึ่งเกิดขึ้น ในความตี้ไม่ชอบ นั่นก็เป๋นทุกขเวทนาได้ หรือญาติโยมเวลาฟังแล้ว ได้ยินแล้ว ก็เฉยเฉย เฉยเฉย บ่ตุ๊กข์บ่สุข นะ ฟังแล้วเฉยเฉย จบก็จบไป ได้ยินก็ได้ยินไป เฉยเฉย ก็ไม่สุขไม่ทุกข์ นะ เพราะมันเฉยเฉยไปสัมผัส เหมือนกับอาหารก๋านกิ๋นเนี่ย ถ้าหากว่าต๋าหัน เอาก็ใค่อยาก สีสันมันดี แต่จะเหมาะ แต่จะล้ำ แต่เมื่อเฮากิ๋น เมื่อเฮาทานเข้าไป นะ เฮาทานเข้าไป เอ๊ะ กลิ่นมันอะหยังจะใด โอ้ ก็บ่เหมือนแต่ก่อนกว่า อาหารเนี่ย อาหารจานนี้กลิ่นมันเหมือนแต่ก่อน แต่ก่อนเนี่ยไปยังเนี่ย บ่าเดี่ยวมันอย่างอี้ กระแม่งกระแม่งเนี่ย ลิ้นได้สัมผัส ไอ้ เผ็ดไปเผ็ดบอดอย่างอี้ ปะล้ำปะเหลือ เกิดความทุกขเวทนาละ นะ เกิดเวทนาขึ้นละ ตังหูดังนะ ตังลิ้นนะ ชิวหานี่ได้แตะละโลก คือของกิ๋นของว่าเนี่ย มันจะมีรสชาติอย่างใดก็ลิ้นเนี่ยสำคัญ ลำก็อยู่ตี้ปลายลิ้น บ่ลำก็อยู่ตี้ปลายลิ้นนะ แต่ว่านี่เป๋นนั่งฉันข้าวอาหารเปิ้นก็แบบปื๊นบ้านปื๊นเมืองเนาะ ผักกาดจอก็ลำ มีน้ำพริกอยู่สามถ้วย อาตมาก็ตักถ้วยแรก น้ำพริกหนุ่มนี่เหมาะเลย บ่เผ็ดล้ำไป แล้วก็บ่จืดจางล้ำไป จ้าแหมถ้วย ปอด ฟั่งสวะ มันเผ็ด ญาติโยม นะ ลิ้นบ่ได้สัมผัส อันนั้นเผ็ด อันนั้นปอดี ใจ๋ก็ยินดี นะ เลยลงถ้วยนั้นหลายครั้ง เพราะว่ามันชอบอะเนาะ แต่มันถูกลิ้นแล้วมันฮู้รสชาติ อันนี้บางอย่างเนี่ย เอานั่งฉันเนี่ย ญาติโยม มันก็ฉันได้ บางอย่างก็ฉันบ่ได้ เมื่อสิ่งเหล่านี้มาสัมผัส ตังต๋า ตังหู ตังจมูก ตังลิ้น ตังก๋าย ตังจิตใจ๋ มันก็เป๋นเวทนาต่างๆ เกิดขึ้นได้ เมื่อเฮาได้สัมผัสนะ ในเรื่องเหล่านั้น อายตนะภายนอก รูป เสียง กลิ่น รส ในก๋านสัมผัส สิ่งของต่างๆ อาหารก๋านกิ๋น ตี้นั่งตี้นอน ไอ้ตะวานี่ มีหลายองค์ก็นั่งฉันข้าวด้วยกั๋น หนาวแล้วเน่อ หลวงป้อหนาวนักแก อ้อ หนาวละ ก็เป๋นเวทนาเกิดขึ้น อย่างต้านพระครูเปิ้นจัดงานป้อหลวงอะนะ เริ่มขอตานวันเนี้ยเนี่ย เถิงเลขาก็ได้ถาม เป๋นใย ฝนตกนักก่อ บ่ตก ตกไปตกบ่หลวงป้อ แต่ก่อนจัดงานหยังก็เอาเดือนมีนา ฝนฮำกู้ครั้ง แม่อาย มีงานป้อหลวงนี้ งานตานอย่างนี้ ฝนฮำ ปี๋นี้หลวงป้อเปิ้นก็เลยว่า เฮาเอาป๋ายปี๋ดีกว่า เดือนธันวา มันหนาวเย็นละ ฝนคงจะบ่มีละ นี่หรอ เออ แป๋งพราหมณ์แป๋งปะลำหยังก็ตึงมีฝนแต๊ ฮะ วันพูก หมายความว่าตะวาเนี่ย จะนิมนต์ครูบาอาจ๋ารย์สังฆะมาเจริญพุทธมนต์ มากิ๋นมาตาน ยังบ่ตันเถิงเวลา แต่ฝนห่าลงมาบะบะบะ หนีจากมีนามาธันวาก็ฝนตกนะโยม มันได้สัมผัสตึงหนาวตึงเย็นสะปะสะเป๊ดเนาะ ก็เกิดธรรมารมณ์ขึ้นในด้านจิตใจ๋ของคนเฮา อันนี้ก็เป๋นเรื่องเวทนาตี้เกิดจากเหตุจากปัจจัย เกิดจากต๋า หู จมูก ลิ้น ก๋าย และใจ๋เนาะ ฝากกับญาติกับโยมเน่อ คือตั้งสติดีๆ จะไปซีเรียสกับอะหยังทุกสิ่งทุกอย่างนะ คือตั้งสติดีๆ จะไปยึดมั่น คือปล่อยวาง อย่า ทุกอย่างมันตึงเป๋นอย่างเอี้ยนะ มันตึงเป๋นอย่างเอี้ยเน่อ บ่าเดี่ยวนี้ งานศพของครูบาบุญปั๋น วัดพฤกษาราม ป่าเป้า หนองตอง หางดงนี่ จะเริ่มเอาสรีระขึ้นนอนบนปราสาทนกหัสดีลิงค์วันพูกละ และจะพระราชทานเพลิงศพวันตี้ 22 นะ วันตี้ 22 อันนี้ก็จึงแจ้งญาติโยม ป้อน้อยสง่า วันตี้ 1 เอาปะกั๋นเนาะ ป้อน้อยสง่าเนาะ เอาละ ญาติโยม อู้จ๋าไปมาเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ วันนี้ผมเกษตรเพชรสำริด ขออนุญาตแชร์